อแสดงความเสียใจกับบอสนก พงศกร สูญเสียคนที่ฮักไปอีกคนหนึ่ง ถือว่าเป็นข่าวที่สะเทือนของวงการหมอลำ สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกัน คลิปนี้เป็นคลิปแรกๆ ของเช้ามื้อนี้ เอาตอน 9 โมงเช้าแล้ว พบพ้อกันคลิปนี้ก็เป็นเรื่องราวค่อนข้างว่าบ่ค่อยดีปานใด ท่านผู้ชม เกี่ยวกับหัวหน้าวงหมอลำเสียงวิหค นก พงศกร นั่นเองเนาะ เมื่อประมาณ 9 นาที บ่แม่น 9 นาที เมื่อประมาณ 1 ชั่วโมงที่ผ่านมานี่แหละ 1 ชั่วโมงที่ผ่านมา บอสนก พงศกร ได้ออกมาโพสต์เคลื่อนไหว อาลัยอาวรณ์ถึงคนคนหนึ่ง ข้อยก็พยายามเข้าไปเบิ่งแล้ว เป็นผู้ใดน้อ เป็นเพื่อนร่วมงาน เป็นเอื้อย เป็นอ้าย อันนี้ข้อยก็ยังบ่ทันจะแจ้ง แต่ว่าฮู้แน่ๆ ก็คือบอสนก พงศกร บอกว่าฮ้องไห้เสียน้ำตา เพราะคนคนนี้ เพราะว่าผ่านมาบ่กี่เท่าใดมื้อ บ่กี่เท่าใดวันนี่นะ ก็ยังได้ไปหากันอยู่ มีคลิปสุดท้าย ได้ไปกอด ได้ไปให้กำลังใจกันอยู่ที่เฮือนของคนคนนั้น แต่ว่าผ่านมาบ่ได้เท่าใดมื้อ คนคนนั้นก็มาจากไป เฮ็ดให้บอสนก พงศกร ได้ออกมาโพสต์เคลื่อนไหวแบบนี้ ฮักเอื้อยเด้อ ว่าซั่น เดินทางปลอดภัยนะครับ ไปก่อน ซื้อหงไว้ ถ้าจักลังแหน่เด้อ ว่าซั่น ยามได้พ้อกัน น้องจั่งบ่ได้หาซื้อยาก สิลำสิเต้ยให้ฟังม่วนๆ ฮักเอื้อยนะครับ ว่าซั่นเด้ โอ้โห ทุกคน แสดงว่าบุคคลคนนี้ บอสนก พงศกร นับถือเป็นเอื้อยขนาดนี้ และพร้อมเว้าว่าให้เอื้อยไปก่อน ให้ไปซื้อวงซื้อวายไว้ถ้า บัดน้องไปแล้วมันจั่งบ่ได้ซื้อยาก ห้วย ถึงขั้นสิตามกันไปเลยบ่ คันบ่ฮักกันอีหลีอีหลอ มันก็คงบ่ออกมาโพสต์ลักษณะแบบนี้ได๋ ทุกคน FC แฟนคลับเอ้ย ก็คงจะเป็นเอื้อยที่เพิ่นฮักอีหลีแน่ ชื่อว่าจั่งใดก็ รัฐบ่ รัฐ อรุณรัฐบ่ ท่านผู้ชม คันอ่านผิดก็ต้องขออภัยเด้อ นั่นแสดงว่าเป็นวันที่บอสนก พงศกร เสียใจที่สุดอีกวันหนึ่ง ตั้งแต่ติดตามเสียงวิหค บอสนก พงศกร มาหาก็เห็นครั้งเดียวนี่แหละ เห็นบอสนกรู้สึกว่าโพสต์อาลัยอาวรณ์ถึงคนคนหนึ่ง และข้อยก็บ่ฮู้ว่าคนคนนี้เป็นเอื้อย เป็นพี่เป็นน้องของเพิ่นบ่ หรือว่าเป็นเอื้อยฮักในวงการ เคยมาอยู่วงเดียวกันบ่ เคยมาสร้างสรรค์ผลงานนำกันบ่ อันนี้ข้อยบ่ฮู้ ข้อยบ่ทราบ ท่านผู้ชม แล้วไปเบิ่งอีกเพจหนึ่งของบอสนก พงศกร ท่านผู้ชมเอ้ย อีกเพจหนึ่งของบอสนก พงศกร นี่นะ บอสนก พงศกร ก็ออกมาโพสต์นี่ คนคนนี้นี่ ทุกคนนี่ นี่นะ ผู้ที่เพิ่นจากไป บอสนกก็มาโพสต์ว่า วันสุดท้ายที่มีความสุขมาก ว่าซั่นเด้ หัวเราะกันทั้งวัน เอื้อยเดินทางปลอดภัยนะครับ ฮักเอื้อยเด้อ พร้อมใส่อีโมจิฮ้องไห้ แต่ว่าคลิปวิดีโอนี่เป็นคลิปที่มีความสุขที่สุดนั่นแหละ หัวใส่กันอุกๆ อิกๆ ท่านผู้ชมเอ้ย โอ้โห มายืนฮับบอสนก พงศกร อยู่หน้าเฮือนเลย ผู้ใดพอฮู้ว่าคนคนนี้เพิ่นอยู่ไส บ้านใด เป็นญาติพี่น้องสายใด หรือว่าเป็นเอื้อยในวงการ ก็ให้ทุกคนเข้ามาคอมเมนต์กันได้ ท่านผู้ชม คืออยากส่งกำลังแฮงใจไปให้ทั้งเสียงวิหค ให้ทั้งบอสนก พงศกร นะ ก็คงจะได้เห็นบอสนก พงศกร เคลื่อนไหวเนาะ ไปช่วยงานของเอื้อยเพิ่นแน่นอน ท่านผู้ชม เป็นคนฮักคนแพงกันขนาดนี้ เพิ่นบ่ถิ่มบ่ปะกันแหละ ในวงการหมอลำนี่มันเป็นแนวนี้แหละ ท่านผู้ชมเอ้ย ยามฮักก็ฮักกันอีหลีอีหลอเด้ ถึงแม้นว่าสิจากกันไปก็ยังฮักกันแบบเหนียวแน่นอยู่เด้ รายละเอียดให้ทุกคนไปชมคลิปนี้ซะก่อนน้อยหนึ่ง แล้วจั่งมาพ้อกันในช่วงต่อไป เดี๋ยวก็ได้ไป บ่ บอกว่าเขายารอบนี้ต้องเซาครับ เซา เดียวกัน หันมันเหมือนมีเวลาเนาะ เก็บได้เลยหนังสือต้องมาฝากเรื่อยๆ เป็นกำลังใจให้กัน นี่แหละเขาว่าฮักกันยามมีลมหายใจนะพี่รัตน์เนาะ คิดถึงมากๆ เลย บ๊ายบาย ถออกแล้วครับ ก็บ่คิดบ่ฝันว่าช่วงนี้เป็นช่วงขาขึ้น ถึงแม้นว่าปิดฤดูกาลวงเสียงวิหคก็ยังมีการมีงานเข้ามาตลอดเนาะ หลายคนก็เหมือนกับว่าฝันไป ทำอิดไผก็บ่เชื่อ คิดว่าบอสนก พงศกรโพสต์อีหยัง โพสต์เกี่ยวกับเรื่องผู้ใด ข้อยก็เข้าไปอ่านสองสามรอบพุ้นเด้ ข้อยก็ยังบ่เข้าใจได้ อ่านสองสามรอบ เพราะว่ามื้อวานนี้มีประเด็นดรามงดราม่า เห็นผู้นั้นโพสต์นู่นโพสต์นี่ เฮ็ดให้บอสนก พงศกรตกอกตกใจ เฮาก็ติดตามเรื่องประเด็นดราม่าตัวนั้นอยู่ แต่บัดตื่นเช้ามามีอีกประเด็นหนึ่งขึ้นมาอีกแล้ว อ่านสองสามรอบจนกว่าจะเข้าใจ แต่ค่อยมาเข้าใจในเพจหลักอีกเพจหนึ่ง ที่มีชื่อว่าพงศกร นก พงศกร เป็นภาษาไทย ค่อยมาเห็นคลิปนั่นเนาะ เป็นคลิปวินาทีสุดท้ายที่บอสนก พงศกรไปหาเอื้อยคนนั้น แล้วก็พากันกินข้าวกินน้ำ หยอกใยโอ้ลมกัน มีความสุขสนุกสนานเต็มเปี่ยม ไปเห็นคลิปนั้นแล้วค่อยจึงเข้าใจว่า เออ บอสนก พงศกรอาลัยอาวรณ์ฮักหาคนนี่เด้ ถึงขั้นบอกว่าไปแล้วซื้อไวน์ไว้ท่า บาดน้องนำไป โอ้ย บอสนก พงศกร จะว่าจังซั่น ให้เจ้าอยู่ดีมีแฮง อยู่กับลูกสาวอาอายไปอีกจัก 60 ปี เอา ตอนนี้เรา 36 7 8 9 เอา 90 90 100 ปีก็แล้วกันเด้อ ให้อยู่เห็นความสำเร็จ เห็นลูกสาวอาอายบริหารวงหมอลำเสียงวิหคสากล สิไปใสแล้วก็ค่อยจั่งไปเนาะ สำหรับผู้ที่เพิ่นไป เพิ่นหมดเวรหมดกรรมแล้ว ท่านผู้ชมเอ้ย ก็บ่ต้องจองบ่ต้องดึงเพิ่นดอก ปล่อยให้เพิ่นไปซะ ผู้อยู่ก็ขอให้ทำมาหากิน ยังมีลูกๆ เต้าๆ ตั้งสององค์กร ตั้งสองวง เพิ่นว่ารอท่าให้เจ้ามาเป็นผู้นำทีมงาน ท่านผู้ชม FC แฟนคลับ อันนี้คือเรื่องราวที่บ่อยากให้มันเกิดขึ้น และก็บ่อยากได้ยิน บ่อยากได้ฟัง แต่ว่ามันก็เกิดขึ้นแล้ว จำเป็นต้องได้ฟัง จำเป็นต้องได้เฮ็ดข่าว อ่านข่าว ก็แสดงความเสียใจมายังนก พงศกร หัวหน้าวงเสียงวิหคก็แล้วกันเด้อ ผู้ใดเห็นคลิปนี้อยากส่งกำลังแฮงใจไปให้บอสนก ก็สามารถส่งมาได้ทางใต้คอมเมนต์ ฝากกดไลค์ ฝากกดแชร์ ฝากกดติดตามช่องนี้เอาไว้ ที่สำคัญอย่ากดข้ามโฆษณา บ่เว้าหลายใหญ่ห่างเนาะท่านผู้ชม เรื่องราวก็ขอให้มันจบเพียงส่ำนี้ เดี๋ยวข้อยจะไปติดตามเบิ่งว่ามื้อนี้มีการเคลื่อนไหวอีหยังเกี่ยวกับบอสนกบ่ จะไปหาทางบ้านงานผู้หญิงคนนี้บ่ สิไปเป็นเจ้าภาพบ่ ก็ให้ทุกคนเตรียมตัว กดไลค์ กดแชร์ กดติดตามเอาไว้ เดี๋ยวข้อยจะติดตามอย่างใกล้ชิดแน่นอน สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี